हाय फ्रेंड्स ना పేరు రామ్ మీరు చూస్తున్నారు మై టెక్నాలజీ టెక్న్యూస్ 24 కి అందరికి స్వాగతం. మీరు డే చూసుకుంటే జూలై 26 2023 ఈ రోజు ఫస్ట్ న్యూస్ చూసుకుంటే మనకి డీజే నుంచి డీజే అనగానే మనకు గుర్తొచ్చేది డీజే డ్రోన్స్ అయితే ఫస్ట్ గుర్తొస్తుంటాయి. ఇప్పుడైతే డీజే ఎయిర్ 3 డ్రోన్ అయితే వీళ్ళు లాంచ్ చేశారు. ఇది ఎయిర్ 2 కి అయితే సక్సెసర్ అని చెప్పొచ్చు. ఇప్పుడైతే ఎయిర్ 3 అయితే లాంచ్ చేశారు. ఇందులో మీకు డ్యూయల్ కెమెరా సెటప్ అయితే ఉంటుంది. ఇప్పటి వరకు మనకు డ్రోన్స్లలో డీజే డ్రోన్స్ లో సింగిల్ కెమెరా అయితే ఉండేది. బట్ ఇప్పుడు మీకు డ్యూయల్ కెమెరా సెటప్ అయితే ఉంటాయి. మీకు రెండు 48 మెగా పిక్సెల్ కెమెరాస్ అయితే ఉంటాయి. అలాగే 1.3 ఇంచెస్ సెన్సర్ ఇవి రెండు మీకు 1.3 ఇంచెస్ సెన్సార్ అయితే ఇవైతే వస్తాయి. అలాగే ఇది ఫ్లై టైం చూసుకుంటే మీకు 46 మినిట్స్ అయితే మీకు కంటిన్యూగా ఫ్లై అవుతుందని వీళ్ళైతే చెప్తున్నారు. అలాగే ఇందులో మీకు టెలిఫోటో లెన్స్ అలాగే వైడ్ యాంగిల్ లెన్స్ అయితే ఉంటాయి. ఇందులో మీకు దీని ద్వారా మీకు మీరు ఫ్లై చేసేటప్పుడు అయితే మీకు వైడ్ యాంగిల్ లో తీసుకోవాలనుకుంటే మాత్రం చాలా బాగా ఉపయోగపడతాయి డ్రోన్స్ అయితే. వీటి ప్రైస్ చూస్తుంటే మీకు చాలా ఎక్కువ అయితే పెట్టారు. ఒకవేళ మీరు బడ్జెట్ లో డ్రోన్ తీసుకోవాలనుకుంటే మాత్రం ఇవైతే మీకు మ్యాచ్ అవ్వు. వీటి ప్రైస్ చాలా ఎక్కువ అయితే పెట్టారు. కాకపోతే వీటి ప్రైస్ అయితే మీకు 3 వేరియంట్స్ లో అయితే వీళ్ళు తీసుకొచ్చారు. ఒకటే డ్రోన్ కాకపోతే వీళ్ళు కొన్ని ఎక్స్ట్రా యాడ్ చేశారు. ఫస్ట్ మనకి బేస్ వేరియంట్ చూసుకుంటే మీకు ఒక రిమోట్ అలాగే ఒక డ్రోన్ ఒక బ్యాటరీ అయితే వస్తుంది. ఈ రిమోట్ కి అయితే మీకు డిస్ప్లే అయితే ఉండదు. దీని ప్రైస్ చూసుకుంటే మనకి 1,099 అయితే పెట్టారు. మన ఇండియన్ రూపీస్ లో కన్వర్ట్ చేస్తే 99,782 రూపాయలు అని చెప్పొచ్చు. అలాగే మీకు సేమ్ ఒక డ్రోన్ ఒక రిమోట్ అలాగే రెండు బ్యాటరీస్ ఎక్స్ట్రా అయితే వస్తాయి. మీకు రిమోట్ కి అయితే దీనికి కూడా డిస్ప్లే అయితే ఉండదు. మీకు రెండు బ్యాటరీలు అయితే ఎక్స్ట్రా ఇస్తారు. ఈ బ్యాటరీలు ఎక్స్ట్రా ఇచ్చినందుకు మనం దీని ప్రైస్ చూసుకుంటే 1,349 అయితే పెట్టారు. మనకి ఇండియన్ రూపీస్ లో కన్వర్ట్ చేస్తే 1,22,454 రూపాయలు అని చెప్పొచ్చు. ఇంకా హై అండ్ వేరియంట్ చూసుకుంటే మీకు ఈ రిమోట్ కి అయితే మీకు డిస్ప్లే అయితే ఉంటుంది. 5.5 ఇంచెస్ డిస్ప్లే ఉంటుంది. అలాగే ఫుల్ హెచ్డి డిస్ప్లే. అలాగే మీకు రెండు బ్యాటరీలు అయితే ఎక్స్ట్రాగా అయితే వస్తాయి. దీని ప్రైస్ చూస్తున్నా మనకి 1,549 అయితే పెట్టారు. మన ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 1,40,647 రూపాయలు అయితే ఉంటుంది. వీటి ప్రైస్ అయితే ఎక్కువ అయితే ఉంది. బట్ ఎవరికైతే కొంచెం హై అండ్ వీడియో ఎడిటింగ్ వీడియో షూట్ కావాలనుకుంటారో డ్రోన్ ఫ్లై మీకు మంచి క్వాలిటీ ఎక్సలెంట్ క్వాలిటీ కావాలనుకుంటారో వాళ్ళకి మాత్రం ఎక్సలెంట్ అని చెప్పొచ్చు. ఎందుకంటే మనకి ఇందులో రెండు 48 మెగా పిక్సెల్ కెమెరాస్ అయితే ఉంటాయి. 1.3 ఇంచెస్ సెన్సార్స్ అయితే ఉంటాయి. అలాగే మీకు టెలిఫోటోస్ లెన్స్ ఉంటాయి. అలాగే ఇందులో మీకు వైడ్ యాంగిల్ కూడా ఉంటుంది కాబట్టి మంచిగా వైడ్ యాంగిల్ లో మీరు అయితే షూట్ అయితే చేయొచ్చు. ఇవైతే ఇప్పుడు అవైలబుల్ అయితే ఉన్నాయి. మీరు ఒకవేళ కొనుక్కోవాలనుకుంటే DJI వాళ్ళ వెబ్సైట్ లోకి వెళ్ళి మీరు ఒకసారి చెక్ చేయండి ప్రైజెస్. మీకైతే ఇవి కొంచెం ప్రైస్ అయితే ఎక్కువైనట్లు అనిపించింది. కాకపోతే వీటి క్వాలిటీ కూడా అయితే ఉంటుంది. నెక్స్ట్ చూసుకుంటే మనకి గూగుల్ నుంచి గూగుల్ అయితే ఇయర్ ఎండింగ్ వల్ల మనకి ఆండ్రాయిడ్ 14 సపోర్ట్ చేసే మొబైల్స్ తీసుకొని వస్తున్నట్టయితే తెలుస్తుంది. బట్ కాకపోతే ఇందులో మీకు ఒక హైలైట్ ఫీచర్ అయితే తీసుకొని రాబోతున్నట్టు తెలుస్తుంది. ఇదే మనకి శాటిలైట్ కమ్యూనికేషన్. ఈ ఫీచర్ అయితే రీసెంట్ గా మనకి iPhone 14 లో తీసుకొచ్చారు. ఇది ఎలా వర్క్ అవుతుందంటే మనం ఎటన్నా టూర్కి వెళ్ళినప్పుడు అలాగే మన ఫారెస్ట్ గట్రా వెళ్ళినప్పుడు బై మిస్టేక్ మనం దారి తప్పి సిగ్నల్ లేని ప్రదేశానికి వెళ్ళామనుకోండి. అక్కడ మనకి దారి తెలియకపోతే ఎవరిని అడగాలో తెలియదు, ఎక్కడికి వెళ్ళాలో తెలియదు. ఒకవేళ మన మొబైల్ సిగ్నల్ కూడా బ్యాడ్ టైం అక్కడ లేకపోయింది అనుకోండి, మనం ఎవరిని కాంటాక్ట్ అవ్వలేం. అలాంటప్పుడు ఈ శాటిలైట్ కమ్యూనికేషన్ అయితే మీకు యూజ్ అవుతుంది. మీకు ఎమర్జెన్సీ సోర్స్ అని ఉంటుంది. మీరు దీని ద్వారా మీరైతే మీ దగ్గరలో ఉన్న ఎమర్జెన్సీకి అయితే మీరు మెసేజ్ అయితే పంపించుకోవచ్చు. వాళ్ళు మీరు తప్పిపోయారని వాళ్ళకైతే తెలుస్తుంది. వాళ్ళు వచ్చి మిమ్మల్ని రెస్క్యూ చేసే ఛాన్స్ అయితే ఉంటుంది. ఇలా అయితే వర్క్ అవుతుంది. మీరు సిగ్నల్ లేని ప్రదేశంలోకి వెళ్ళినప్పుడు ఇదైతే మీకు చాలా బాగా ఉపయోగపడుతుంది. మీరు తప్పిపోయి సిగ్నల్ లేని ప్రదేశంలోకి వెళ్ళారనుకోండి, ఎవరి సాయం మీరు అడగలేకపోతే అక్కడ అలాంటప్పుడు అయితే ఇది మీకు పనిచేస్తుంది. దీని అయితే మీకు ఆండ్రాయిడ్ 14 లో తీసుకొస్తున్నట్టయితే తెలుస్తుంది. చూడాలి ఈ ఫీచర్ కన్నా మనకు వస్తే మాత్రం ఎక్సలెంట్ ఫీచర్ అని చెప్పొచ్చు. ఎందుకంటే మనకి iPhone 14 లో చూసుకుంటే 1,40,000 1,50,000 పెట్టి ఆ ఫీచర్ కోసం ఆ మొబైల్ తీసుకోవాలని చాలా మంది అయితే అనుకుంటూ ఉంటారు. బట్ ఒకవేళ ఆండ్రాయిడ్ 14 లో ఈ ఫీచర్ తీసుకొస్తే మాత్రం ప్రతి ఒక్కరు అయితే శాటిలైట్ కమ్యూనికేషన్ యూజ్ చేసుకుని దారి తప్పిపోయినా అడవిలోకి వెళ్ళినప్పుడు అలాగే వాళ్ళు ఎటైనా టూర్కి వెళ్ళినప్పుడు చాలా బాగా ఉపయోగించుకుంటారు. చూడాలి మనకి గూగుల్ నుంచి అయితే అఫీషియల్ గా ఏం అనౌన్స్ అయితే రాలేదు. మనకి ఆండ్రాయిడ్ 14 లో ఈ ఫీచర్ తీసుకొస్తే మాత్రం అసలు ఎక్సలెంట్ ఫీచర్ అని చెప్పొచ్చు. 90% అయితే తీసుకొస్తున్నట్టయితే తెలుస్తుంది. కాకపోతే గూగుల్ అయితే ఇంకా అనౌన్స్ చేయలేదు. బట్ చూడాలి మనకైతే ఇయర్ ఎండింగ్ కలెక్ట్ అయిపోతుంది. నెక్స్ట్ చూసుకుంటే మనకి రియల్మీ నుంచి రియల్మీ ప్యాడ్ 2 అయితే లాంచ్ చేసింది. ఇది మనకి ఆగస్టు 1 అయితే మనకి ఆగస్టు 1 తారీఖున ఫస్ట్ సేల్ అయితే వస్తుంది. దీంట్లో స్పెసిఫికేషన్ చూసుకుంటే మీకు ఇది ప్రాసెసర్ చూసుకుంటే మీడియాటెక్ హీలియో G99 ప్రాసెసర్ అయితే వస్తుంది. అలాగే ఇందులో మీకు డిస్ప్లే చూసుకుంటే 11.5 ఇంచెస్ 2K 120Hz డిస్ప్లే అయితే ఇందులో ఉండబోతుంది. మీకైతే డిస్ప్లే పరంగా ఎక్సలెంట్ గా అయితే ఉంటుంది 2K డిస్ప్లే కాబట్టి. అలాగే ఇందులో మీకు బ్యాటరీ చూసుకుంటే 8,360 mAh బ్యాటరీ అయితే ఉంటుంది. అలాగే మీకు 33 వాట్స్ ఊక్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. అలాగే ఇందులో మీకు డాల్బీ అట్మాస్ ఉంటాయి, క్వాడ్ స్పీకర్స్ అయితే ఉంటాయి. ఇందులో మీకు 4 స్పీకర్లు అయితే ఉంటాయి. మీకు సౌండ్ అవుట్పుట్ మాత్రం చాలా బాగుంటుంది. హై రిస్ ఆడియో కూడా ఇది సపోర్ట్ చేస్తుంది. మీకైతే
సౌండ్ క్వాలిటీ మాత్రం చాలా బాగుంటుంది. అదే కెమెరా చూస్తే మీకు బ్యాక్ సైడ్ 8 మెగా పిక్సెల్ ఉంటుంది, ఫ్రంట్ 5 మెగా పిక్సెల్ ఉంటుంది. కెమెరా అయితే మీరు ఓవర్ ఎక్స్పెక్ట్ పెట్టుకోండి, మనకి పెట్టుకోకండి, ఎందుకంటే ట్యాబ్ కాబట్టి మనకి కెమెరా వీళ్ళంతా పట్టించుకోరు. డిస్ప్లే మీద ఎక్కువ ఫోకస్ అయితే వీళ్ళు చేస్తారు. మూవీస్ చూసే వాళ్ళు ఈ డిస్ప్లే కోసమే ట్యాబ్స్ అయితే ఎక్కువ తీసుకోవడానికి ట్రై చేస్తారు. ఇదైతే మీకు రెండు వేరియంట్స్ అయితే వస్తుంది. మీకు 6 GB ప్లస్ 128 GB, అలాగే మీకు 8 GB ప్లస్ 256 GB అయితే వస్తుంది. ఇది 4G ట్యాబ్. ఇందులో మీరు 4G సిమ్ కార్డ్ కూడా వేసుకొని నెట్ అయితే యూజ్ చేసుకోవచ్చు. మీరు బయటికి వెళ్ళినా వైఫైతో కాకుండా మీ మొబైల్ సిమ్ కార్డ్ వేసి మీ ట్యాబ్ లో మీరైతే వాడుకోవచ్చు. వీటి ప్రైస్ చూసుకుంటే మనకి బేస్ వేరియంట్ ప్రైస్ చూసుకుంటే 6 GB ప్లస్ 128 GB ప్రైస్ చూసుకుంటే మనకి 19,499 రూపాయలు అయితే పెట్టారు. అలాగే 8 GB 256 ప్రైస్ చూసుకుంటే మనకి 22,499 రూపాయలు అయితే పెట్టారు. ఇందులో మీకు కార్డ్ ఆఫర్ కూడా అప్లై అవుతుంది. హెచ్డిఎఫ్సి కార్డ్, క్రెడిట్ కార్డ్ యూస్ చేసి మీరు ఈఎంఐలో ఈ ట్యాబ్ ని కొంటే మాత్రం మీకు 1,250 రూపాయలు అయితే ఇన్స్టాంట్ డిస్కౌంట్ అయితే వస్తాయి. అలాగే మీకు 9 months దాకా నో కాస్ట్ ఈఎంఐ అయితే ఉంటుంది. ఎవరికైతే బడ్జెట్ లో ఒక మంచి డిస్ప్లేతో ట్యాబ్ కావాలనుకుంటారో మీకైతే ద బెస్ట్ అని చెప్పొచ్చు. మీరు కార్డ్ యూస్ చేస్తే మీకు అరౌండ్ 17,500 నుంచి 18,000 మధ్యలో అయితే వస్తుంది. ఒకవేళ మీకు మంచి ట్యాబ్ కావాలనుకుంటే బడ్జెట్ లో మాత్రం దీన్ని మిస్ అవ్వకండి. ఇదైతే మీకు ఆగస్టు 1వ తారీఖున ఫస్ట్ సేల్ అయితే వస్తుంది, మధ్యాహ్నం 12 గంటలకి. మీరైతే దీన్ని మిస్ అవ్వకండి. ఇది ఒక బెస్ట్ యాప్ అని చెప్పొచ్చు. మనకు 20,000 బిలోలో మంచి డిస్ప్లే అయితే వస్తుంది. క్వాడ్ స్పీకర్స్, అలాగే డాల్బీ అట్మాస్, ఐరిస్ ఆడియో సపోర్ట్ చేస్తుంది. బ్యాటరీ 8,000 అబౌవ్ ఉంది. అలాగే మనకి 33 వాట్స్ ఛార్జింగ్ కాబట్టి కొంచెం ఫాస్ట్ ఎక్కే ఛాన్స్ అయితే ఉంటుంది. మీకైతే ఆల్రౌండర్ ట్యాబ్ అని చెప్పొచ్చు. మనకైతే చాలా బాగుంటుంది. ఒకవేళ మీరు తీసుకోవాలనుకుంటే ఆగస్ట్ 1st అయితే ఫస్ట్ సేల్ కి అయితే వస్తుంది 12 PM కి. ఒకవేళ మీరు తీసుకోవాలనుకుంటే ఆ రోజు తీసుకోవచ్చు. నెక్స్ట్ చూసుకుంటే మనకి నాయిస్ లోనా అని ఒక స్మార్ట్ రింగ్ అయితే తీసుకొని రాబోతుంది, లోనా అండ్ మోడల్ నేమ్ తో. బట్ ఇందులో మీకు చాలా ఫీచర్స్ ఉన్నట్లయితే తెలుస్తుంది. ఇదైతే మనకి 7 days బ్యాటరీ లైఫ్ వస్తున్నట్లయితే తెలుస్తుంది. మీరు కేవలం 60 minutes ఛార్జింగ్ పెడితే 7 రోజులు అయితే బ్యాటరీ లైఫ్ అయితే వస్తుందని తెలుస్తుంది. ఇందులో మీకు హార్ట్ రేట్ ఉంటుంది, SP2 ఉంటుంది, బ్లడ్ ప్రెషర్ ఉంటుంది. అలాగే ఇందులో మీకు మన హెల్త్ కి సంబంధించిన చాలా ట్రాకింగ్స్ అయితే ఉన్నట్లు తెలుస్తుంది. ఇదైతే మనకి త్వరలోనే మనకైతే సేల్ తీసుకొస్తామని వీళ్ళైతే అనౌన్స్ చేస్తారు. చూడాలి. మనం నాయిస్ నుంచి కూడా ఒక బడ్జెట్ స్మార్ట్ రింగ్ అయితే చూడబోతున్నాం. రీసెంట్ గా మనకి బోట్ కూడా ఒక స్మార్ట్ రింగ్ ని తీసుకొస్తున్నట్టు అనౌన్స్ చేసింది. ఇప్పుడైతే మనకి నాయిస్ కూడా అనౌన్స్ చేసింది. ఇవైతే మీకు బడ్జెట్ లో అయితే వస్తాయి. మనకి సామ్సంగ్ రింగ్స్ అయితే లాంచ్ చేస్తూ ఉంటుంది, బట్ సామ్సంగ్ అయితే మనకి ప్రైస్ ఎక్కువ పెడుతూ ఉంటుంది. బట్ ఇప్పుడు నాయిస్, బోట్ ఇవి అయితే తీసుకొస్తున్నారు కాబట్టి ఇవైతే మీకు బడ్జెట్ లో వచ్చే ఛాన్స్ అయితే ఉంటుంది. ఎవరైతే మంచి బడ్జెట్ లో ఒక స్మార్ట్ రింగ్ కావాలనుకుంటారో మనం బోట్ కోసం అలాగే నాయిస్ కోసం అయితే వెయిట్ చేయండి. మీకైతే త్వరలోనే ఇవైతే లాంచ్ చేయబోతున్నారు. మనకైతే ఖచ్చితంగా తక్కువ ప్రైస్ అయితే వచ్చే ఛాన్స్ ఉంటుంది. నెక్స్ట్ చూసుకుంటే మనకి ఇన్ఫినిక్స్ GT సిరీస్ అయితే చాలా హైప్ అయితే చేస్తున్నారు. ఇందులో మీకు బ్యాక్ సైడ్ డిజైన్ చూసుకుంటే చాలా బాగుంటుంది. లైట్స్ తో అయితే డిజైన్ అయితే వస్తుంది. ఇప్పుడైతే వీటికి సంబంధించిన బాక్స్, మొబైల్ అయితే బయటకు వచ్చే చూడడానికి డిజైన్ మాత్రం ఆసమ్ గా అయితే ఉంది. రూమర్స్ ప్రకారం దీని ప్రైస్ 20,000 బిలో ఉండే ఛాన్స్ అయితే ఉంటుంది. చూడాలి. ఇవైతే మనకి ఈ ఆగస్టు 3వ తారీఖున లాంచ్ అవుతున్నట్టయితే తెలుస్తుంది. ఒకవేళ ఆగస్టు 3వ తారీఖున ఇవి లాంచ్ అయితే ఆ రోజే మనకి వీటికి సంబంధించిన ప్రైస్, స్పెసిఫికేషన్ మొత్తం అయితే తెలుస్తాయి. 20,000 బిలో అంటే మాత్రం ఎక్సలెంట్ కిల్లర్ ఫోన్స్ అని చెప్పొచ్చు. చూడాలి. మనకి ఆగస్ట్ 3 దాకా వెయిట్ చేయండి. ఒకవేళ 20,000 బిలో వస్తే మాత్రం మనకి నథింగ్ ఫోన్ 2 కంటే ఇవే బెస్ట్ ఆప్షన్ అయితే బడ్జెట్ లో మాత్రం. అవి 40,000 అబౌవ్ ఉన్నాయి. ఇవైతే మీకు 20,000 బిలో వస్తే మాత్రం ఎక్సలెంట్ ఫోన్స్ అని చెప్పొచ్చు. ఇది ఫ్రెండ్స్ ఈరోజు టెక్ న్యూస్ మీ అందరికి నచ్చిందని నేను అనుకున్నాను. టెక్ న్యూస్ నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. ఇలాంటి మరిన్ని టెక్ న్యూస్, అన్బాక్సింగ్ వీడియోస్, టెక్ సంబంధించిన రిలేటెడ్ వీడియోస్ కావాలనుకుంటే ఖచ్చితంగా మన ఛానల్ ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అలాగే మన టెలిగ్రామ్ ఛానల్ కి డిస్క్రిప్షన్ లో లింక్ అయితే ఉంటుంది. ఇక్కడ QR కోడ్ కూడా ఉంటుంది. మంచి మంచి డీల్స్ ని మీరు ఇన్స్టాంట్ గా యాక్సెస్ చేయాలంటే మన టెలిగ్రామ్ ఛానల్ లో జాయిన్ అవ్వండి. అలాగే మన సోషల్ మీడియా లింక్స్ కూడా డిస్క్రిప్షన్ లో ఉంటాయి. ఒకవేళ మీరు ఫాలో అవ్వాలనుకుంటే లింక్స్ అనేది క్లిక్ చేసి ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.